물도 같이 먹어 물 맛있따 왜 이렇게요? 왜 이렇게요? 왜 안에 밭들여서 물 먹고 저번처럼 뭐 하지 말고 이거 하나 쓰고 먹을게 형이 잘 사왔죠? 맛있다 오메깃떡 너 성아 사온거냐? 응 왜 애지지 안했네 왜 애지지 안했네 응 응 응 음 음 음 음 음 음 음 음 숟가락으로 걸어먹었죠? 몇 숟가락으로 걸어먹어 이거 먹으면 되지 음 음 맛있네 음 부드럽고 맛있다 음 비싼 비싼거에요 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 몰라 얼마인지 모르겠네 음 우리랑 다음에 감사 사댐까지 말게 음 음 맛있다 음 음 음 비가 많이 욥혀 날씨가 요상하다 이상해 껍질 버러 이렇게 이렇게 껍질 떼긴 참석 껍질 떼긴 먹어 여기 뒤에 껍질을